구독자, 시청자 여러분 안녕하십니까. 자, 겨울에 사용할 벽난로에 들어갈 장작을 지금 준비하고 있습니다. 자, 1단계로 장작을 자르고 있는데요. 나무를 한번 잘라 보도록 하겠습니다. 자, 나무가 굵어가지고요 한 번에 잘라지지 않습니다. 그래서 돌려가면서 잘라야 됩니다. 자, 이런 것들은 불 쏘시기용으로 이렇게 따로 모아두면 됩니다. 자, 톱이 꼈을 때는 이렇게 빼면 됩니다. 자, 이게 톱을 사용하실 때요, 이 톱날의 RPM을 최대한 올려 갖고 해야 됩니다. 그리고 강제로 눌러서 하면 안 됩니다. 그리고 톱날이 닳았을 때는 또 톱날을 갈아 갖고 사용하셔야 됩니다. 톱날이 안 먹는데 무리하게 사용하면 이 모다가 타버립니다. 제가 그래가지고 모다를 3개 태워 먹었습니다. 그 요령을 몰라가지고요. 근데 지금은 모다를 몇 개 태워 먹다 보니까 이제 알았습니다. 어떻게 사용하는지. 자, 톱날이 회전 속도를
줄이지 줄지 않도록 톱질을 하셔야 됩니다. 그래야지 모다가 안 탑니다. 잘못하면 모다를 태워 먹습니다. 자, 이런 것들은 불쏘시개용으로 다시 새로 이렇게 모아두면 됩니다. 자, 여기에 썰어 놓은 건 어제 볼일 보고 와서 저녁에 한 거고요. 자, 이쪽에 있는 건 오늘 아침에 작업을 한 겁니다. 요거 장작을 이렇게 패 가지고 와가지고 이렇게 썰고 있습니다. 기계톱이 없어 갖고요, 이 나무가 통나무래 갖고 무거워서 차에다 실을 수가 없었습니다. 그래 가지고 이렇게 도끼로, 이렇게 도끼가 여기 있네요. 도끼하고 와엄마하고 그 보조 도끼하고 이렇게 세 개 가지고 통나무를 이렇게 잘라서 차에다 싣고 와서 지금은 이렇게 작업을 하는 중입니다. 자, 이렇게 해서 겨울에 따뜻하게 보내도록 하겠습니다. 자, 절단기로 장작 만드는 작업을 하였습니다. 이상 영상 마무리하도록 하겠습니다.